హలో హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. అందరికీ నమస్కారం అండి. హలో హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు మనము ఈ వీడియోలో మనం ఏం తెలుసుకుందామంటే, ముందుగా హెల్త్కు సంబంధించిన టిప్ అండి. ఇది చిన్నపిల్లలకి చాలా బాగా పనిచేస్తుందండి. చిన్నపిల్లలకని కాదు, పెద్దవాళ్ళకి కూడా చాలా బాగా యూజ్ అవుతుంది. మనకి ఇక్కడ కనబడుతున్న వీటితోటి ఏ విధంగా మనం ప్రిపేర్ చేయాలి, చిన్నపిల్లలకి ఇవి ఏ విధంగా యూజ్ అవుతుంది అనే విషయాన్ని ఈ వీడియోలో తెలుసుకుందాం. దానికి ముందుగా నా ఛానల్ కొత్తగా చూసేవారైతే మమతా నేచర్ హోమ్స్ ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి అండ్ పక్కన ఉన్న బెల్ ఐకాన్ని కూడా క్లిక్ చేయండి ఫ్రెండ్స్. పక్కన బెల్ ఐకాన్ క్లిక్ చేస్తే నేను ఏ వీడియో అప్లోడ్ చేయగానే దాని నోటిఫికేషన్ అనేది మీ వరకు వస్తుంది. ఇప్పుడు వర్షాకాలం, ఈ వర్షాకాలంలో పిల్లలకి, చిన్నపిల్లలకి మరీను 2 years 1 year ఎవరికైనా సరే అంటే చిన్నపిల్లలకి జలుబు రావడం సర్వసాధారణమైంది. వర్షం పడుతూ ఉంటే పిల్లలకి జలుబు పట్టేయడం కానీ, ముక్కు పట్టేయడం కానీ జరుగుతూ ఉంటాయి కదా. అలాంటి వారికి చాలా చక్కటి ఔషధం అండి, చాలా బాగా పనిచేస్తుంది. దీన్ని ఏ విధంగా మనం ప్రిపేర్ చేయాలో తెలుసుకుందామండి. ముందుగా ఇవి మనం తెలుసుకుందాం. ఇవి తులసి ఆకులు మనకి ఎంతగానో ఉపయోగపడుతున్నాయి అనేది నా పాత వీడియోలో ఆల్రెడీ నేను చెప్పానండి, మీకు తెలుస్తుంది. నేను డిస్క్రిప్షన్ బాక్స్లో కూడా కింద మెన్షన్ చేస్తాను. నెక్స్ట్ వచ్చేసి వాము. ఈ వాము ఆకు కూడా చిన్నపిల్లలకి చాలా బాగా పనిచేస్తుందండి. ఇది దగ్గు కానీ, జలుబు కానీ ఉన్నవారు దీన్ని తీసుకోవడం వల్ల కూడా ఆ సమస్య నుంచి మనం దూరం కావచ్చు. ఈ దగ్గు తగ్గడానికి చిన్నపిల్లలకి మనము రెండింటిని కలిపి కషాయం ఇవ్వచ్చు, విడివిడిగా కూడా ఇవ్వచ్చండి. ఈ వామాకుతోటి ఓన్లీ చిన్నపిల్లలు అంటే ఆకును తినలేరు కాబట్టి వాళ్ళు స్మెల్ చూసినా చాలండి, ఆ సువాసన అనేది ముక్కు లోపలికి పోయి దానికి కూడా దగ్గు తగ్గుతుంది. ఇప్పుడు కషాయం ఏ విధంగా ప్రిపేర్ చేసుకోవాలో చూద్దాం. ముందుగా స్టవ్ ఆన్ చేసుకొని ఒక గిన్నె పెట్టుకోవాలండి. ఈ విధంగా గిన్నె పెట్టుకున్న తర్వాత ఒక గ్లాస్ ఆఫ్ వాటర్ అందులో పోయాలి. ఆ తర్వాత 2 వామాకులు వేయాలి. వామాకులు వేసుకొని మరిగించి చల్లార్చినాక ఆ వాటర్ని మనము పిల్లలకి తాగించవచ్చు, ఎలాంటి ప్రాబ్లమ్స్ ఉండవండి. లేదు అంటే మనం వాటితో పాటు తులసి ఆకులు కూడా ఒక 4-5 తులసి ఆకులు వేసి మరిగించి చల్లార్చిన తర్వాత అది పిల్లలతోటి కొంచెం ఒక్కొక్క స్పూన్ తాగిపించాలండి. పెద్దవాళ్ళైతే తాగుతారు, మరీ 2 years 1 year పిల్లలు అంటే తాగలేరు కాబట్టి వాళ్ళకి 1 డ్రాప్ వేసి అలవాటు చేయాలండి. ఇది చాలా బాగా పనిచేస్తుంది. మనకి ఈ వర్షాకాలంలో ఇలా తీసుకోవడం వల్ల తులసి ఆకులు, వాము ఆకు కలిసి తీసుకోవడం వల్ల మనకి జలుబు సమస్య నుంచి మనం దూరం కావచ్చు. చిన్నపిల్లలకి చాలా బాగా మరిగించాలి. మరిగిన తర్వాత స్టవ్ ఆఫ్ చేసుకొని వడకట్టుకొని ఆ వాటర్ని మనం తీసుకోవాలి అండి. ఇప్పుడు మనం వడగట్టేసుకున్నాం. ఇలా వడకట్టుకున్న దాన్ని మనము రోజు ప్రొద్దున కొంచెం, సాయంత్రం కొంచెం తీసుకోవాలి. చిన్నపిల్లలు అంటే వాళ్ళు తాగలేరు, వాళ్ళు మారం చేస్తూ ఉంటారు, అమ్మో ఇది ఆకు రసము ఎలానో ఉంది అని అంటూ ఉంటారు కదా. అలాంటప్పుడు పిల్లలకి 1 స్పూన్ అలవాటు చేయండి ఫస్ట్ డే రోజు. సెకండ్ డే రోజు ఒక 2 స్పూన్స్ అలవాటు చేయండి. ఈ విధంగా అలవాటు చేయడం వల్ల పిల్లలకి టేస్ట్ బాగుంది కదా అని వాళ్ళు నెక్స్ట్ డే రోజు కొంచెం ఎక్కువ తీసుకుంటారు. మనం ఒకటేసారి పిల్లలకి అలవాటు చేస్తే వాళ్ళు తాగలేరు కదండి. అందుకని అలా 1 డ్రాప్ అలవాటు చేయండి, 1 స్పూను. అలా అలవాటు చేయడం వల్ల వాళ్ళే తీసుకుంటారు. నెక్స్ట్ ఓన్లీ తులసి ఆకులు కూడా ఇవ్వడం అనేది స్టార్ట్ చేయండి. రోజు ప్రొద్దున 1 తులసి ఆకు. అలా అలవాటు అవుతే వాళ్ళకి ఇమ్యూనిటీ సిస్టమ్తో పాటు ఎలాంటి ప్రాబ్లమ్స్ ఉండకుండా వాళ్ళ గ్రోతింగ్ కూడా చాలా బాగుంటుందండి. ఇంకా మనం ఇలా కషాయంగా తీసుకోవచ్చు, సపరేట్గా తులసి ఆకుల్ని కూడా తినవచ్చు. ఇంకా ఈ వాము ఆకును కూడా తినొచ్చండి. పెద్దవాళ్ళు తింటారు కానీ చిన్నపిల్లలు తినలేరు కొందరైతే. మా పిల్లలు అయితే తింటారండి, వాము ఆకును అయితే అదే పనిగా తీసుకుంటారు. అప్పుడు రోజుకి ఒకసారి ఖచ్చితంగా నేను ఇస్తూ ఉంటాను వాళ్ళకి తులసి ఆకులు, వాము ఆకు. ఇంకా ఆయుర్వేద మొక్కలు చాలా ఉన్నాయండి. నేను ప్రతిదీ డైలీ మార్నింగ్ 1 గ్లాసు, నైట్ పడుకునేటప్పుడు 1 గ్లాస్ ఖచ్చితంగా ఏదో ఒక కషాయం మాత్రం చేసి మా పిల్లలకైతే ఇవ్వడం నాకు అలవాటు అయిపోయిందండి. ఇలా ఇవ్వడం వల్ల వాళ్ళ ఇమ్యూనిటీ సిస్టమ్ గ్రోతింగ్తో పాటు పెరగడంతో పాటు వాళ్ళు కొంచెం గట్టిగా అంటే ఆరోగ్యవంతంగా మనమైతే చేయగలుగుతాం అన్నమాట. కొత్తగా స్టార్ట్ చేసేవారు కానీ ఈ కషాయాన్ని కొంచెం స్టార్టింగ్లో కొంచెం చిన్నగా కొంచెమే చేసుకొని అలవాటు చేసుకోండి. ఈరోజు ఈ వీడియో చూసారు కదా, మీకు ఎంత యూజ్ అవుతుందో. ఇలా మనం చేసుకోవడం వల్ల మనం జలుబు, దగ్గు సమస్య నుంచి దూరం కావచ్చు. అంతేకాకుండా మన ఇమ్యూనిటీ సిస్టమ్ని కూడా పెంచుకోవచ్చు. ఓకే ఫ్రెండ్స్, ఈరోజు ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. నచ్చితే మాత్రం ఖచ్చితంగా లైక్ చేయండి, షేర్ చేయండి అండ్ పక్కన ఉన్న బెల్ ఐకాన్ని కూడా క్లిక్ చేయండి ఫ్రెండ్స్. నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి ప్లీజ్ ఫ్రెండ్స్, సపోర్ట్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ. బాయ్ ఫ్రెండ్స్ వాచింగ్ దిస్ వీడియో. నెక్స్ట్ వీడియోలో నెక్స్ట్ టాపిక్ తోటి మళ్ళీ కలుసుకుందాం. బాయ్ ఫ్రెండ్స్.